전국의 무속인 여러분 안녕하십니까? 대한무속예술학원장입니다. 본원에서는 전국의 무속인 여러분들에게 예능의 기술인 고장의 가락을 강의하고자 합니다. 그래서 오늘은 첫 번째 시간으로서 우리 경상도 지방에서 많이 사용하고 있는 양고장이라는 장단을 먼저 강의를 시작하겠습니다. 양고장이라 하면 왼손에는 북소리를 내고 오른손에는 꽹과리 채를 가지고 꽹과리나 칭을 합쳐서 소리를 내는 장단을 양고장이라고들 얘기하고 있습니다. 가락의 이름으로 따지자면 자진몰이 장단이 되겠습니다. 그 장단을 여러분들이 배우기 쉽게 내용을 설명할 테니까 많은 도움이 되었으면 합니다. 자, 우선 이 장구의 모든 우리 국악의 이 음은 정감보나 또 음악의 악보, 음표 같은 걸 통해서 많은 구음을 나타냅니다만은 저는 오늘 여러분들에게 제일 쉽게 습득할 수 있는 입으로 소리의 길이를 재을 수 있는 구음을 가지고 구음 장단으로 여러분들을 교육을 하겠습니다. 자, 그러면 칠판 한번 보실까요? 자, 제일 먼저 양고장이라고 얘기하는 자진몰이 장단을 구음을 잠시 같이 한번 따라해 보겠습니다. 자, 여기를 한번 같이 읽어보면은 갱지 어깨에 갱지 옥행이라고 되어 있습니다. 자, 사박이 되게 좀 빠른 사박인데 지금은 아주 느리게 지금 얘기를 하겠습니다. 지금 요 갱이라고 얘기하는 이 자리에 오늘 그대 보면은 이 갱이라는 소리를 낼 때는 툭소리와 꽹과리 소리가 동시에 지는 것을 갱이라고 얘기할 수 있겠습니다. 자, 고음을 다시 한번 따라하겠습니다. 갱지 어깨에 갱지 어깨, 갱지 어깨에 갱지 어깨입니다. 자, 이것을 네 손으로 다 한번 읽어보면은 갱지 어깨에 갱지 어깨, 갱지 어깨에 갱지 어깨, 갱지 어깨, 갱지 어깨, 갱지 어깨에 갱지 어깨. 자, 한 손에 네 박자씩 4, 4, 16, 16박자를 한 가락이라고 우리가 얘기를 하고 장단을 짚어보겠습니다. 아주 느리게 이 소리를 연주를 할 테니 참고로 잘 들으세요. 들으시고 또 빠른 소리로도 숙달된 소리로도 연주를 같이 곁들이 하겠습니다. 자, 이것을 갱지 어깨에 갱지 어깨이라는 것을 첫 가락을 치면은 첫째 갱지는 북소리와 꽹과리 소리를 같이 내서 갱이 되겠습니다. 그래서 갱지 어깨에 갱지 어깨에 다시 한 번 더 느리게 연주를 해보겠습니다. 들어보세요. 어깨라고 얘기하는 것은 꽹과리 쪽은 치질 아니하고 북소리만 내는 것을 엇박자로 뽑아놓은 가락이 옷장단입니다. 그래서 갱지 어깨에 갱지 어캥입니다. 다시 한 번 더 느리게 연주해 보겠습니다. 그리고 첫째 갱지에서는 직타로 바로 내려서 장단을 치지 말고 돌림타로서 살짝 돌려주는 것도 가락을 연주하는데 상당히 도움이 되겠습니다. 자, 오른손을 잘 보실까요? 아주 느리게 연주하겠습니다.
두 번 달아서 연주를 한번 하겠습니다. 천천히 느리게 두 번 연주를 했습니다. 자, 이것을 여러분들이 숙달이 돼서 좀 빠르게 연주를 전문적으로 칠 때는 이런 장단의 소리가 납니다. 잘 들어보세요. 안무가, 즉 춤무가 뛰는 신을 받는 속도 여하에 따라서 장단의 속도도 빨라지고 느려지고 되겠죠. 자, 빠른 속도로 한번 연주를 해보겠습니다. 어느 정도 빠른 속도로 연주를 할 수가 있고, 좀 더 빠르게 연주를 하면은 이런 소리가 나겠습니다. 나겠습니다. 속도는 여러분들이 같이 일을 하는 추무, 조무가 같이 호흡을 맞춰서 빠르게도 칠 수가 있고 또 느리게도 칠 수가 있습니다. 자, 이렇게 제일 기초적인 장단을 제 1번 강의로 먼저 한번 해봤습니다. 많은 도움이 되세요. 그리고 궁금한 사항은 연락을 주시면 상세히 설명을 드리겠습니다. 네.